أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ހިތްޕުޅު ކަލޭގެފާނަށްޓަކާ ތަނަވަސްކޮށް ނުދެއްވަންތޯއެ؟ وضعنا عنك وزرك. އަދި ކަލޭގެފާނު އުފުއްލަވާ ބުރަ ކަލޭގެފާނުގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ލުއިކުރެއްވީމެ. الذي أنقض ظهرك. އެއީ ކަލޭގެފާނުގެ ބުރިކަށިފުޅަށް ބުރަކަން ދީފާވާ ކަންތަކެއް. ورفعنا لك ذكرك. އަދި ކަލޭގެފާނަށްޓަކާ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ނަންފުޅު މަތިވެރިކުރެއްވީމެ. فإن مع العسر يسرا. ފަހެ ހަމަކަށަވަރުން އުނދަގޫ ކަމާއެކު ފަސޭހަކަން ވޭ. إن مع العسر يسرا. ހަމަކަށަވަރުން އުނދަގޫ ކަމާއެކު ފަސޭހަކަން ވޭ. فإذا فرغت فانصب. ފަހެ ކަލޭގެފާނު ދީނަށް ގޮވާލެއްވުމުގެ މަސައްކަތުން އަވަދިވެވަޑައިގަންނަވާ ހިނދު، ފަހެ ކަލޭގެފާނު އަޅުކަން ކުރެއްވުމުގާ ވަރުބަލިވެވަޑައިގަންނަވާށޭ. وإلى ربك فارغب. އަދި ހަމައެކަނި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ފަހެ ކަލޭގެފާނު އެދިވަޑައިގަންނަވާށޭ.